어떤 분의 무대가 나와 있는지는 다 알고 계실 겁니다. 그런데요, 제가 여러분께 부탁을 한 가지 드려도 괜찮을까요? 이분이 인사할 때 정맨 특허처럼 왜 이어라 이렇게 하시잖아요. 다 알고 계시죠? 그래서 저희가 내민분들도 마찬가지고 관람객분들도 마찬가지고 나주시민들도 마찬가지고 오래 기다리셨잖아요. 그래서 전라도 사투리로 기다렸어라 이렇게 한번 이야기를 해주시면 아마 이분이 더 즐겁게 이 무대를 즐겨주시지 않을까 싶습니다. 여러분 함께 해주시기 바랍니다. 그분에게 외쳐주시기 바랍니다. 하나 둘 셋! 송가인 씨입니다. 큰 박수 부탁드립니다. 나주에 온 송가인이여라. 당신 없이 못 살아. 네, 이뻐요. 이쁘다. 영상을 축제에 또 초대해 주셔서 진심으로 감사드립니다. 네.
자리가 좀 특별한 자리가 될 것 같아서 노래를 하기 전에 간단한 이벤트가 있습니다. 네, 잠시 진행하고 해도 될까요? 괜찮으세요? 우리 일단 윤병태 나주 시장님 한번 무대 위로 모셔볼까요? 시장님 올라와 주시길 바라겠습니다. 네. 네. 오늘 정말 많은 분들이 오셨네요. 그렇습니다. 오늘 송가인 씨께서 깜짝 이벤트가 있다 이렇게 말씀을 해주셨는데 제가 부연 설명을 좀 해드리도록 하겠습니다. 네. 송가인 씨가 또 전라남도에 있는 일들 너무 많이 함께 해주시잖아요. 근데 나주 사랑기부 다둥이 가정을 위한 사랑의 쌀 전달식을 지금부터 갖도록 하겠습니다. 아유, 얼굴도 예쁜데 마음도 정말 곱지요. 자, 송가인 씨의 전남 서구 지역 팬클럽에서 송가인 씨 이렇게 개막 행사에 오신다고 하니까 환영하고 또 축하하기 위해서 벌써 이렇게 또 함께 해주기 위해서 무대 위로 올라와 주고 계십니다. 지금 올라오시는 분들은요, 전남 서구 지역 팬클럽 회원분들이라고 하시는데요. 여러분 따뜻한 마음에 큰 박수 한번 보내주시면 감사하겠습니다. 네, 저희 팬클럽 회원님들께서 네. 정말 뜻깊은 저기를 해주셔가지고 그렇습니다. 이 자리에서 꼭 이렇게 다 보는 자 앞에서 조금 네. 소개해드리고 싶어서 송가인 씨 팬클럽 어게인 같은 경우는 그야말로 그 가수의 그 팬들이다라는 이야기를 들을 정도로 좋은 일에도 함께 해주고 계십니다. 그래서 이렇게 시상 보드, 전달 보드를 들고 송가인 씨, 또 시장님, 그리고 팬클럽 회원들께서 함께 해주셨습니다. 송가인 씨 그리고 팬클럽 분들께서 시장님께 보드를 전달해 주시면 되겠습니다. 여러분의 큰 박수로 환합해 주시면 감사하겠습니다. 네, 감사합니다. 저희 팬카페에서 이렇게 기부를 또 해주셔가지고 가인이까지 덩달아 이렇게 기분 좋은 일이 생겼습니다. 네. 여러분 감사합니다. 자, 그럼 지금 이 순간은요, 시장님과 송가인 씨 그리고 무대 위에 함께 하신 팬클럽 회원분들과 함께 더 활짝 웃으시면서 오늘 기록할 수 있는 사진 촬영을 하겠습니다. 치아가 잘 보일 수 있도록 김치하시면서 웃어주시고요. 여러분 앞으로도 따뜻한 마음 나눔에 함께 해주시길 큰 박수로 응원을 더해주시기 바랍니다. 네, 이렇게 또 나주 시민들 다둥이 가정을 위해서 송가인 씨를 비롯한 팬클럽 회원들께서 함께 해주셔서 진심으로 고맙습니다. 자, 이제 함께 해주신 전남 서부 지역의 팬클럽 회원분들 그리고 윤병태 시장님께서는 자리로 이동해 주시면 감사하겠습니다. 이렇게 또 개막식에서 시장님이 이렇게 다둥이들을 위한 전달식을 또 받으셨기 때문에 더 마음이 뿌듯해지시지 않을까 싶습니다. 송가인 씨, 이제 네. 계속 하셔야겠지요. 네, 감사합니다. 네. 오늘 정말 또 저희 고향 쪽에 왔는데 또 나주는 저희 고향이랑 진도랑 또 가까워요. 그래서 오늘 객석이 몇 석 정도나 되는지 알아봤더니 700석이라고 전달을 받은 거예요. 근데 오늘 700석이 아니라 한 7,000명이 오신 것 같은데 어떻게 이렇게 다 오셨어요? 뒤에 무대 옆에까지. 네. 이야. 앉을 자리가 없어서 이렇게 다 스탠딩으로 서 계시는데 괜찮으세요? 네. 시장님, 그 다음에는요 만석을 깔아주세요. 나중에서 나오시면 안 돼요. 위험해요. 여기 위험해서 들어와요. 아예 안 돼요. 네. 안 돼, 안 돼. 최근에 인사 다녀본 것 중에서 가장 많이 오신 것 같아서 또 기분이 너무너무 좋고요. 또 저희 어머니께서 꼭 이제 나주 행사 간다고 하니까 그 얘기를 꼭 하라고 하더라고요. 저희 외할머니 고향이 여기 나주 공산면이라고 하시더라고요. 네, 외할머니는 제가 본 적이 없지만 네, 일찍 돌아가셔서 근데 여기 나주 공산면이라고 고향이 그러시더라고요. 그래서 또 저희 또 외할머니 또 고향이라서 또 인연이 이렇게 된 것 같습니다. 네, 불러주셔서 감사합니다. 네, 이어서 또 신나게 즐겨볼까요? 우리 가인 노래 할 때 박수랑 많이 쳐주실 거예요? 아휴, 자리가 좁아가지고 진짜 환장하겠네. 박수 칠 공간도 없어. 다 좁게 막 붙어 있어가지고. 그래도 서 계시는 분들 안전에 조심하셔야 돼요. 아시겠죠? 넘어지거나 그러면 안 돼요. 다치시면 안 돼요, 우리 어머니 아버지. 네, 그럼 이어서 오늘같이 좋은 날 들려드리겠습니다. 감사합니다. 신나게 박수!
우리 모두 뱃놀이 가자. 사람이 살면은 몇백 년 산다고 하동하동 욕심을 내라. 오늘같이 좋은 날, 오늘같이 좋은 날, 하긴 놀고 무엇하리. 어차피 인생이란 한 번뿐인데 웃으면서 살아갑시다. 신나게 박수! 푸른 나중에 너를 쳐라. 사랑하는 관객 여러분과 이렇게 좋은 날에, 이렇게 좋은 날에 우리 모두 춤을 춰보자. 사람이 살면은 몇백 년 산다고 하동하동 욕심을 내라. 오늘같이 좋은 날, 오늘같이 좋은 날, 하늘 놀고 무엇하리. 어차피 인생이란 한 번뿐인데 사랑하며 살아갑시다. 어차피 인생이란 한 번뿐인데 사랑하며 살아갑시다. 나주신 여러분 사랑합니다. 감사합니다. 네. 아니, 세상에 오는 길에 얼마나 이렇게 또 나중에 관광객 사랑해요 성가해. 오는데 그냥 도로 옆에 그냥 쫙쫙 깔렸는데 차가 막히는데도 불구하고 기분이 너무너무 좋더라고요. 왜? 우리 저 고향에 또 많은 분들이 찾아주시니까 이 또한 얼마나 행복한 일입니까? 그쵸 여러분? 여기 나주 시민이다 하시는 분 계세요? 손 나주 시민이다. 그리고 나는 나주에 사는 사람이 아니고 다른 지역에서 왔다. 어머머머. 이야. 다른 지역에서 더 많이 오셨어요. 세상에 너무너무 좋습니다. 아까 인천에서요. 인천에서 여기까지 뭐 들어고 왔을까? 에? 성가인 보려고? 어머니는 여기 지역 주민이신 것 같은데? 아니에요? 감사합니다. 네. 그리고 또 우리 팬카페 어게인분들도 네. 이렇게 핑크핑크하게 또 전국 각지에서 또 와주시고 서울에서 버스 한 대가 그냥 쫙 내려오고 있어요. 네. 저희 집 또 고향까지 들려가지고 아주까지 또 왔다고 합니다. 감사합니다. 이렇게 많은 분들 모여주셔서 오늘 날씨도 좋고 하나도 안 덥네. 저는 밤이라 추울 줄 알고 두꺼운 놈을 입고 아주 더워 죽겠어. 참말로 등에서 땀이 뻘뻘 나 죽겠어. 우리 어머니들 사투리 쓰니까 좋아하구만. 어떻게 가인이 실제로 보니까 이뻐요? 오늘은 제가 마지막 무대일까요? 아, 저 말고 또 뒤에 누구 있어요? 없어요? 그럼 어디 오늘 밤시 놀다 갈까요? 또 우리 고향 오니까 또 말이 많아지구만 내가. 아유, 그냥 보기만 해도 좋은 게, 그쵸? 감사합니다.
이뻐요. 얼마나 이쁘길래. 많이 이뻐요? 세상에 TV에서 얼마나 못나게 나왔으면 실물에 이라고 이쁘다고 소리를 그렇게 깨끗 질렀었어. 가인이가 TV 뚱뚱하게 나와갖고 참말로 안 예쁘게 나와. 근데 실제로 보니까 날씬하고 예쁘죠? 이뻐요? 시장님 가인이 예뻐요? 네, 아유 사랑합니다. 감사합니다. 이어서 또 제 곡 들려드리겠습니다. 엄마리랑 들려드리겠습니다. 함께 박수 쳐주면서 즐겨주세요. 감사합니다. 자, 머리 위로 올라가지 손 들었다. 야하! 자, 이쪽에 계시는 분도 자! 야하! 감사합니다. 네. 예. 어디 좋으세요? 상황이 좋지. 근데 앞에 몇 분 병원 다 어디 가세요? 화장실 가지. 어디 화장실 가실까? 아니면 집에를 가셔볼까 잠깐. 어딜 가요? 아버지! 그 가방 메고 가는 아버지. 나한테 어디 가냐고 아버지.
없어갖고 참말로 날 세고 가면 되지 무슨. 감사합니다. 그리고 앞에 이게 두 분이서 춤을 추시던데 부부세요? 아니죠? 딱 그렇게 보이더라고. 부부였으면 절대 둘이 같이 춤 안 춰. 둘이 딱 모르는 사람인 것 같더라고요. 에. 아버지 많이 기분 좋으신가 봐요. 에. 뭔 말인지 하나도 모르겠어. 아빠 약주사 주셨어? 네, 그렇게 지금 전국 방송으로 방송 타고 있으니까 그렇게 놈이랑 그렇게 춤추면 못 써. 큰일 나. 아시겠죠? 조심해야 돼. 조금 1m 떨어져서 추세요. 아시겠죠? 감사합니다. 네, 이어서 마지막 곡으로 신나는 메들리 한번 준비해봤는데 우리 어머니 아버지 같이 즐겨주실 거예요? 지금보다 더 신나게 즐겨주셔야 돼요. 아시겠죠? 그럼 신나는 메들리 안 하고 가인이 서울 다시 가볼 것이요. 어제 가인이 하고 가요? 그냥 가요? 그러면 어떻게 박수를 쳐주든지 무엇을 해줘야지. 앵콜을 해준다든지. 그냥 노래. 신나는 메들리 가볼까요? 신나게 즐겨 볼까요? 신나는 메들리 가보겠습니다. 엑스터리 불좀 켜주세요. 누군가
겪어가지고 놀랬죠. 놀래는 모습이 너무 놀래가지고 나도 놀랬잖아요. 제가 그렇게 실물하고 TV랑 달랐어요? 네? 달랐어요? 네. 아유, 이렇게 가까이서 뵈니까 너무너무 기분 좋습니다. 네, 가연이가 준비한 곡은 여기까지예요. 네. 아니, 다 이렇게 계약이 돼 있어가지고 다 계약대로 하는 거예요. 네. 어떻게 앵콜이에요? 앵콜 하러 가요? 아휴, 신랑님 안 되겠어요. 그 나주는 1년에 2번씩 와야 될 것 같아요. 이렇게 좋아해 주시는데. 불러주실 거죠? 나주 행사 또 있나요? 1년 중에? 또 있어요? 몰아서 하지 말고 조금 나눠서 해요. 상반기, 하반기. 그럼 2번씩 볼 수 있잖아요. 그쵸? 감사합니다. 그러면 우리 가인이 앵콜하고 갈게요. 그러면 여기 계신 여러분들 박수 장단으로 진도아리랑 한번 하고 갈 건데, 진도를 하기 전에 우리 추임새 다 같이 한번 해볼까요? 우리 나주 시민 여러분 얼마나 잘한가 보고서. 자, 얼씨구! 아니, 얼씨구라면 얼씨구 해야지. 좋다 막 좋소 뭐 하지 말고 하나를 가지고 열을 해볼라네. 자, 얼씨구! 좋다! 잘한다! 가인이를 나주에 와서 실제로 봤더니 날씬하고 이쁘다이! 밤나게 감사합니다. 네, 아주 이 추임새가 가장 좋은 것 같습니다. 방금 이쁘다고 추임새 해주시는 분들은 2025년은 대박나고 부자 되시길 바라겠습니다. 감사합니다. 네, 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 우리가 나주었다 그냥 갈 수가 있나. 노래 부르고 춤추며 놀다라 한세 같이 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 만나보니 반가워 이별을 위해 이별이 태려거든 왜 만났던가. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 오늘 여기 오신 분들 만수무강 것이요. 하시는 일 잘 되시요. 부자가 되소서. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 세월아 내월아 오고 가지를 말아라. 아까운 청춘이 다 늙어 간다. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 날다령 가거라 날다령 가거라. 네 신중에 꼭 있거든 날다령 가거라. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네.
앵콜로스 이제 끝났어. 갈게요. 네, 이래서 송가인 하나 봅니다. 여러분, 송가인 씨에게 다시 한번 큰 박수 보내주시기 바랍니다. 아, 송가인님.